ยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุขเจริญปอน สาธุชนญาติโยมพุทธบริษัทตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ พร้อมกั๋นนี้ยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้า ภิกษุสงฆ์องค์สามเณร ตลอดจ๋นศรัทธาสาธุชนญาติโยม ตี้ได้เข้ามาติดต๋ามฮับชมและฮับฟังทั้งภาพและเสียง ก๋านไลฟ์สดตางเฟซบุ๊กไลฟ์ของสถานีมรดกธรรมวัดวังสิงห์คำ ตลอดจ๋นตางทีวีวัดฝายหิน 104 ธรรมะคลายเครียด ตลอดจ๋นตางหน้าจอเฟซบุ๊กไลฟ์ของญาติธรรมญาติโยมสาธุชนทุกท่านอยู่ในเวลานี้ รายการนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ พร้อมกั๋นนี้ขอกราบขอบพระคุณในเมตต๋าบารมีธรรมของต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม ต้านผู้อำนวยก๋านสถานีวิทยุคลื่นวิทยุสีขาวเปื้อจาวประชา เป๋นประจ๋ำกู้วันปุ๊ด ต้านเจ้าพร้อมตึงต้านผู้อำนวยก๋านสถานีในเครือข่ายของคลื่นสีขาว ได้เมตต๋าถวายเวลาหื้อกับตางรายก๋าน ขอกราบขอบพระคุณผู้อำนวยก๋านทุกๆ สถานี ทั้งในเครือข่ายของคลื่นวิทยุสีขาวเปื้อจาวประชา ในความเมตต๋าของต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม มา ณ โอกาสนี้ตวย ปะกั๋นวันนี้ อากาศยามเจ๊าก็เย็นสบาย หลังจากตี้พระพิรุณฟ้าฝนโปรยปรายลงมา พร้อมกับลูกเห็บ ข้าวตอกเตวดา แต่แก่นจะน้อยพ่องใหญ่พ่อง ก็ข้าวตอกนี้บางตี้ก็ได้รับความเสียหายเนาะ จะใดก็ต๋ามขอเป๋นก๋ำลังใจ๋หื้อกับทุกท่าน ปัญหาทุกอย่างมีทางแก้ เมื่อวาตภัยหรือภัยธรรมชาติ ใผก็บ่อยากจะหื้อเกิดเนาะ แต่มันเป๋นเรื่องของธรรมชาติ ธรรมชาตินี่มันเว้นบ่ไว้นะ วัดวาอารามก็โดน บ้านจองก็โดนนะ เพราะนั้นก็ขอเป๋นก๋ำลังใจ๋หื้อกับทุกท่านตวย วันนี้เป๋นวันเกิดของผู้ใดก็ขอหื้อเจ้าของวันเกิดวันนี้ จงมีความสุขก๋ายสุขใจ๋ สุขภาพพลานามัยสมบูรณ์แข็งแรงเหมือนกั๋นทุกท่านเน่อ และก็ขอเป๋นก๋ำลังใจ๋หื้อกับทุกท่านตี้ประกอบกิจธุรกิจกิจใดๆ ก็ขอหื้อมีความสำเร็จ สำเร็จผล สมดังมโนนัยใฝ่อ้างเหมือนกั๋นทุกท่านทุกคน ปะกั๋นวันนี้ก็เข้าสู่หัวใจ๋ของรายก๋านฟังน้ำฟังธรรมกั๋นเหียก่อนเนาะ ต้องขอประทานอภัยปี้น้องสาธุชนญาติโยม เอฟซี ตางคลื่นสีขาว เพราะว่าฟังธรรมอาจจะบ่ปะติดปะต่อกั๋น ก็จะได้จะจบละในเรื่องของเตโจยาโม ซึ่งก็ได้เตสน์เตสนาหลายรอบต๋ามกำขอร้องของเอฟซีญาติโยม วันนี้ก็จะได้เตสน์ต่อไป ส่วนปี้น้องตี้ฟังตางคลื่นสีขาวก็คงจะจับใจ๋ความกั๋นได้เนาะ เพราะว่าฟังกั๋นมาบ่อย ฟังกั๋นมาหลายเตื้อหลายหนละ บางต๋อนก็อาจจะฟังบ่ได้ฟังดี เฮามาฟังซ้ำแหม ก็จะได้มีประโยชนะ ซึ่งพระธรรมเตสนาเตโจยาโมในต๋อนตี้แล้ว ได้เตสน์เตสนามาเถิงก๋านทดสอบเมีย ภรรยา ศรีภรรยา แม่บ้านแม่เรือน ระหว่างสองครอบครัว คือครอบครัวของเตโจ และครอบครัวของยาโม ซึ่งด่านแรกตี้ทดสอบผ่านไปนั่นก็คือได้ทดสอบเรื่องราวต่างๆ ระหว่างความฮัก ความเคารพนับถือ ความหื้อเกียรติซึ่งกั๋นและกั๋น ระหว่างสามีภรรยา หรือกำเมืองเฮาฮ้องว่าผัวกับเมีย ก๋านตี้จะตกลงป๋งใจ๋อยู่ตวยกั๋นนั้น เมื่อก่อนมานั้นเปิ้นฮ้องว่าตั๋วปู๊ตั๋วแม่ ก่อนตี้เปิ้นจะตกลงป๋งใจ๋กิ๋นแขกแต่งงานฝากผีฝากไข้กับกั๋นนั้น เปิ้นจะทดสอบ หรือกำเมืองเฮาว่าผ่อกั๋นไปก่อน ดูกั๋นไปก่อน ถ้ามันเป๋นกู้ เป๋นกิม กู้บุญบารมี หรือกู้ผัวตั๋วเมียตี้ได้สร้างบุญบารมีร่วมกั๋นมา จาใดมันก็ตึงบ่แคล้วคลาดจากกั๋น และตี้สำคัญแหมอันนึ่ง เมื่อก่อนนั้น ป้อแม่จะเป๋นผู้ตี้เซาะหาหื้อ อย่างในหลักธรรมเปิ้นว่าหาคู่หากิมตี้เหมาะสมหื้อในเวลาอันสมควร เหมือนอย่างตี้เฮาจะได้ยินอี่ป้ออี่แม่ว่าเมื่อก่อนน่ะ โอ้ บ่ใจ้ฮักป้อเมิง แต่คนเฒ่าเปิ้นเอาหื้อกั๋นอี้ แต่สมัยปัจจุบันนี้ สิ่งเหล่านี้ก็เคลื่อนคล้ายมลายไป มีใผเซาะหื้อ เซาะคนเดียว แล้วก็บ่าเดี่ยวนี้จะผ่อกั๋นผ่อตี้หน้าต๋า บ่ได้ผ่อจากภายใน แม่ญิงก็ผ่อป้อจายตี้รูปหล่อ หน้าต๋าหล่อเหลาเอาก๋าน นะ สวดทรงดี หุ่นดี ป้อจายก็จะผ่อแม่ญิงตี้งามตังนอก บ่ได้ผ่อเข้าไปลึกเถิงจิตเถิงใจ๋ ก็จึงทำหื้ออยู่ตวยกั๋นบ่เมิน ฝากผีฝากไข้กับกั๋นบ่ได้ มีก้าฝากแป้นมือตวยกั๋น ฝากละกุยตวยกั๋น มีแต่เรื่องแต่ราว อย่างตี้เฮาได้ฮู้ได้ทราบ แม้แต่กระทั่งเป๋นดารงดารา หรือผู้ตี้มีธุรกิจมีกิจก๋านต่างๆ นั้น อยู่ตวยกั๋นไปเมินมานานก็เริ่มจะระหองระแหง อย่างดารานี่ก็เดี๋ยวก็เตียงหัก ฮู้สึกว่าภาพบ่ค่อยนี่เน่อ ต้าน ผอ. ต้านพระครูดูแลตวยกำเน่อ บ่ยุบยิบ ยุบยิบ ยุบยิบ เป๋นแต่อะหยังบ่ฮู้ อินเทอร์เน็ตกะ ภาพตางเฟซบุ๊กไลฟ์จะมีคลื่นรบกวน ยุบยิบ ยุบยิบ ก็เดี๋ยวตาง ผอ. 104 จะดูแล อันเนี้ยญาติโยมตังหลาย ก๋านอยู่ร่วมกั๋นนั้นจะต้องมีศีลธรรม มีขันติธรรมอยู่ร่วมกั๋น เพื่อตี้จะได้ครอบครัวนั้นมีความสุข ผัวอยู่ตวยกั๋นก็ต้องนับถือกั๋น อย่างตี้ได้บอกไป ผัวบ่นับถือเมีย เงินคำเต๋มเยียะก็เสี้ยง เมียบ่นับถือผัว เงินคำก๋องเต้าหัวก็เสี้ยง ระหว่างอย่างสองครอบครัว ระหว่างเตโจกับยาโมเนี่ย ครอบครัวของเตโจกับจันตา เปิ้นดูแลกั๋นด้วยดี มีใจ๋ปฏิพัทธ์ฮักใคร่ต่อกั๋นดีมาก แต่ครอบครัวของตางยาโมกับมัลลิกา เดือดกั๋นเหมือนหม้อขี้ข่วม แผนก๋านตี้จะทดสอบจิตใจ๋ระหว่างเมียว่าใผจะซื่อจะใสต่อกั๋น โดยก๋านตี้เตโจจวนกับยาโม ลองทดสอบดูว่าระหว่างเมียของยาโมก็คือมัลลิกา จะมีใจ๋ฮักใคร่ปฏิพัทธ์จาใด ซึ่งต๋อนนี้ก็ได้ฮู้ได้หันละ โดยหื้อเตโจ หื้อยาโมไปอยู่ก้นตูเฮือน ไปพกไปผ่อ แล้วก็เตโจก็แต่งทริไปบอกไปกล่าวหื้อกับมัลลิกา ว่าบ่าเดี่ยวเนี้ยยาโมไปป่า เข้าป่า ไปโดนหมูไล่ขบไล่ตอดต๋าย ผ่อลอว่าทราบข่าวก๋านต๋ายจาอี้ มัลลิกาจะมีปฏิกิริยาจาใด ปรากฏว่ามัลลิกาบ่ได้มีจิตใจ๋ข้องแวะ บ่ได้มีจิตใจ๋ตี้จะโศกเศร้าโศกา กลับแจ้ง กลับด่า แล้วก็หาโอกาสม่ายไปหาตังเตโจ หาว่า โอ้ กำข้าฮู้จาเนี้ย เสียดายปะกั๋นกับป้อเสี่ยวมาก่อน บ่ได้เอาเป๋นกู้เป๋นกีมมาเสียดายกั๋น บ่าเดี่ยวนี้มาปะปู่เสี่ยวของต้านก็ โอ้ อยู่ตวยกั๋นไปก็อย่างตี้ต้านฮู้ได้หันนั้นน่ะ จ่มแจ้งสะปะสะปัน แล้วป๋ายปอเริ่มออกมายาหญิง มายาแม่ญิง เกี่ยวพาราสี ปฏิกิริยาต่างๆ ของมัลลิกา ซึ่งยาโมได้พกผ่อได้ฮู้หมด เรื่องราวจะเป๋นจาใด เจิญจวนสาธุชนญาติโยมเฮาทุกท่านได้ติดต๋ามฮับชมฮับฟังพระธรรมเตสนาเรื่องเตโจยาโม ในต๋อนตี้ 9 ณ โอกาสต่อไปนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าติดต๋ามถ่อมถ้าดาฟังยังรสธรรมเตสนา เตโจยาโม ลำดับมาเถิงแถมแล้วเล่า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าถ่อมถ้าและดาฟังต่อไปไปหน้านี้แลนา ขณะยามนั้นส่วนอันว่าเตโจจึงจะตอบกำนางมัลลิกาว่า ดูรานาง กั๋นว่ามีเป๋นดังกำนางมาว่า ข้าก็ใคร่ฮ้างนางจันตา แล้วหนีมาหาเอาเมียใหม่ ขอหื้อได้อย่างแม่เสี่ยวนี้สักคน นางจันตาเมียแห่งข้า มันบ่ฮู้หน้าก๋านสันใด คนอื่นมาว่าอย่างใด มันก็ว่าต๋ามไปดังอั้น เหมือนขี้ควายไหลออกตางหางนั้นแลนางเหย นางมัลลิกาแย้มย้อยใคร่หัวว่า ดูราเตโจสหายหล้า กั๋นบ่มีต้าควายบ่ลง กั๋นป้อเสี่ยวตกลง ปงใจ๋ยินดีฮักจอบ ข้าก็สาธุตอบยินดี ความเคืองขีหาตี้สุดบ่ได้ ต๋ามแต่ต้านไท้จักคุณนาม นางมัลลิกาทริมายาแถมเล่าว่า วันนี้ข้าน้องเนาอยู่คนเดียว ใจ๋กลัวเกี่ยวมืดตื้อ บ่ยอมหื้อป้อเสี่ยวปิ๊กบ้านคนเดียว เมือเฮือน ขออยู่เป๋นเปื้อนข้าน้องนี้ เหตุกั๋วผีต๋ายโหง กั๋วผีกะพงมาหลอก กั๋วผีปูวอกยาโม นางมาริกาโจทนาแล้วก็กราดเกลียวรีบไปจัดแจ๋งตกแต่งดาโภชนะอาหารแต่งซ้อม แล้วก็น้อมมาเก๋ณฑ์กั๋นกิ๋นอิ่มแล้วก็จวนเตโจเสี่ยวแก้วเข้าสู่ตี้นอนหั้นแล ยามนั้นเตโจก็ก๋ำเบ้าขี้ยาเข้าไปนั่งท่าอยู่ปายใน เอาว่ามือเจียดไฟขี้บอง ส่วนนางมาริกาจึงจะฮ้องบอกหื้อป้อเสี่ยวดับไฟ เตโจจึงไขบอกกล่าวว่า ข้ายังบ่ใคร่เหงานอนหลับ ข้าบ่ดับไฟเตื้อเน่อ เหตุข้ากั๋วผีเสี่ยวยาโมจักมาฮู้ได้ปะหัน ส่วนมาริกานางลุกมาปันฟั่งฟ้าวก๋ำเอาแขนป้อเสี่ยวหื้อเข้าไปนอน ว่าหัวใจ๋เจ้ามอนมานั่งอยู่สังตี้นี่ กั๋นหมู่คบกับกั๋นผัวข้า มันบ่ห่อนจักคืนมาแลป้อเหย ยามนั้นนาเลย เตโจก็เอามือสาจักผ้านุ่งนางออกเสีย เหลือแต่ตั๋วเป่าดายจอนลอน ส่วนนางบ่ยินเดือดฮ้อน และบ่ห่อนยินอาย ว่าเถิงจักต๋ายกับด้วยป้อเสี่ยวคนดีแห่งข้า ก็เหมือนได้ขึ้นสวรรค์จั๊นฟ้า นับเป๋นนาบุญแห่งข้า จาติแล้วหากมาตันว่าอั้น ตัสมิง ขะเณ ในขณะยามนั้น ส่วนว่ายาโมต๋นเป๋นผัวแห่งนาง พกดูอยู่นอกฝาก็หันกับต๋าถ้วนที ว่ามาริกาเมียกูนี้ถ่อยจังไร ใผอยู่ไหนบ่ฮู้ ใจ๋นางจอบสู้ตัณหา มากล่าวจ๋านินตาผัวขี้น จ๋าดูหมิ่นดูแควน แม่ญิงปากแบน หน้าผากกรอก หน้าผากหลอก เป๋นญิงสอกอกใจ๋ดำ ปากบ่เป๋นธรรม ใจ๋บาปบ่สุภาพธรรมดา กำปากจ๋าแสบไหม้ ญิงบาปใบ้ไร้ผญา จายยาโมผัวอยู่นอกฝา พกผ่อเป๋นดังอี้หนอเมียแป๋ง มาเสียแฮงได้สมสู่ ได้ฮ่วมอยู่แต่เมินมา ต๋ามธรรมดาว่าไว้ ก็หากมาได้แก่ตั๋วกู มีศัตรู คือว่าเมียฮัก เมียใจ๋ยักก็ยังมี อันเมียดีก็เหมือนดังแม่ เถิงหนุ่มและแก่ก็เหมือนกั๋น นางมาเยียะหื้อหันต่อหน้า ใผจักห่อนว่าเมียดี ยาโมลับลี้อยู่ปายนอก ผ่อเล็งหันก็จ๋ำจื้อไว้ว่าอย่าได้ไว้ใจ๋ โหดไว้ใจ๋ อย่าได้วางใจ๋ อย่าได้ไว้ใจ๋หนตาง อย่าได้วางใจ๋ต๋น จ้างอับจ๋นแก่ตั๋ว ผ่อหันเตโจเสียวจุประก๋านก็มีหั้นแลนา รัตติญาคืนนั้นรุ่งแจ้ง ส่วนยาโมก็แต่งแสงกลับคืนมากล่าวเรียกร้องหา ว่าดูรามาริกา เมียขี้นยังหลับบ่ตื่นกาไหน หรือว่านางหลับเดิ็กจึงลุกขวาย หรือว่านอนสบาย หลับต๋าอยู่ จุ่งลุกขึ้นมาเต๊อะ นางน้องเนา ลุกขึ้นมา ไขประตู๋หื้อกูปี้เข้าไปใน แด่เต๊อะน้องเหย ยามนั้นนางมาริกาปากบ่ได้ ทริมานั่งไห้อยู่กลางตี้นอน ส่วนเจ้าเตโจสหายเสี่ยวจิ่งลุกมาถอดก่อนประตู๋เฮือน แล้วเรียกร้องเอิ้นหน่อยาโม ว่า โอ้ ปุโธเหย เสี่ยวต๋ายไปแล้ว ป้อยเกิดมาแถมใหม่ ถูกหมูป่าขบต๋าย ป้อยบ่ต๋ายปิ๊กคืนมากลางคืนนี้ ข้าได้มานอนเป๋นเปื้อนกับแม่เสี่ยวมาริกา เหตุว่านางกลัวผีหลอกว่าอั้น ยามนั้นนางมาริกาจึงจะกล่าวแก่ว่า กำบ่มีแป๋งใส่ กำบ่ใหญ่แป๋งแถม บ่ใจ้มานอนแอมป้างข้าง ป้อเสี่ยวนอนลางงางอยู่ฮิมประตู๋ ส่วนตั๋วข้านอนอยู่ก้นตู้ กั๋วเหตุกั๋วผีสูมาหลอก ข้าบ่ได้บอกป้อเสี่ยวมานอนตวยสักดาย ยามนั้นยาโมแป๋งใจ๋ดีกล่าวว่า ก๋านเรื่องนี้ข้าบ่ว่าสัง ตี้แล้วตี้ยังมันอยู่กับป้อเสี่ยวคนเดียว ข้าบ่ข้องเกี่ยวเอาความแลนางเหย ยามนั้นนางมาริกาก็ลุกขึ้นมานึ่งข้าวหุงแก๋ง ยกเอาตามาสู่ผัวแป๋ง และป้อเสี่ยวกั๋นว่ากิ๋นอิ่มแล้วก็มาฟู่อู้ปรึกษา ว่า อาเสี่ยวเหย วันนี้เฮาจักไปตวยต๋ามฮอยตี๋นหมูป่า เหาะเตียวกว่าซ้ำเอามาหื้อได้ บ่ละไว้จักเตียวไต่ฮอยดินว่าอั้น นางมาริกาก็ตกแต่งดาของกิ๋นเอามาใส่ถุงผ้า ห่อข้าวแล้วสองเสี่ยวก็เอากั๋นลงเฮือนไป เข้าสู่ดงไพรป่ากว้าง ไปพักย้างตี้เก่าเดิมตี้ เถิงเวลาดีปอกคายก็ปากั๋นย้ายขึ้นมา เถิงคาวาประตู๋คุ้ม ยามมืดสลุมลงแลง ยาโมจึงจัดแจ๋ง เอาเสื้อผ้าไปหื้อนางน้องราจันตา แล้วไขขีญาบอกกล่าวเยียะเหมือนดังเก่า ปายหลังหื้อเตโจผัวไปพกฟังเหมือนดังยาโมเยียะมาก่อนนั้น ลำดับขอบจะคันจุประก๋าน ยามนั้นนางจันตาฮู้ข่าวว่าเตโจเจ้าผัวขวัญถูกหมูเขี้ยวตันขบต๋ายดิ้นดาว หน้าอกนางฮ้อนเผาปานไฟ ว่าผัวสายใจ๋ขี้อินข้า โมยมอดหน้าในไพร มาตุ๊กใจ๋ยิ่งล้ำ เตี้ยงขาดความหน่อวำไว้ ข้าแหนมจักต๋ายตวยเจ้า บ่มีลูกเต้าสืบขกุล สืบสร้างกองบุญไปหน้า ขอหื้อเตโจเจ้าลาผัวควร ไปอยู่เตียมตันเมืองฟ้า ได้ไหว้หน้าสู่เนรปานแด่เต๊อะว่าอั้น ยามนั้นยาโม มาคะนิงในใจ๋ว่ากลัว เหตุบ่ดีไปหน้า ฝูงหมู่ไพร่ข้าจักนินตา จึงเจียรจากล่าวถ้อย บอกแก่ยอดสร้อยจันตาว่า ดูราโสภาเมียเสี่ยว บัดเดี่ยวเดี๋ยวนี้ข้ามาลองใจ๋ดู ว่าเมียผู้ใดดีและฮ้าย เปล่าใดแลนางเหย ส่วนว่าเตโจและยาโม ก็เอากั๋นมาปึกษาอู้กั๋นไปมาหลายอย่าง เถิงรุ่งสว่างแจ้งควาย กิ๋นข้าวหงายแล้วเล่า ยาโมก็อำลาเสี่ยวแก้ว กลับคืนมาแล้วสู่เฮือนต๋น เยียะเมาวนทะลิหลอก เล่าแจ้งบอกนางมาริกา ว่าไปตวยหาฮอยหมูเก่า ลืมแล้วลืมเล่าบ่หันไหน ติดต๋ามฮอยไปเถิงแม่น้ำ บ่เขิดซ้ำหายฮอย เอากั๋นขึ้นดอยลงห้วย ลัดป่ากล้วยกลางดง บ่หันฮอยตี๋นลงสักแห่ง เจ็บปวดแข้งหล่อต๋าย จึงเอาเตโจสหายคืนเฮือนนี้แล ตะโต ปัฏฐานะแรกแต่นั้นไปไปนา ส่วนว่ายาโมกับนางมาริกาก็เอากั๋นมาอยู่สังฆาวา บ่หมดเวรแห่งสองขามาแต่จาติก่อนต่างคน บ่ลดหย่อนผิดเถียงกั๋น สัททะสำเนียงเสียงบ่ขาด จึงเลิกล้างขาดจากกั๋นไป ก็มีวันนั้นแลนา ส่วนยาโมป้อฮ้างก็มาอยู่กับบ้านเสี่ยวเตโจ อันเป๋นสุโขบ่น้อย ลืมกู้ฮอยนางมาริกา อันได้ฮ่วมกั๋นนับมาก่อนนั้น กรรมเวรดันหื้อหมดไป เอกติวสังยังมี ในวันนึ่งใส่เตโจใจ๋อยู่บ้าน จึงแต่งตานหาวันดีเป๋นวันสะหลี โจคฟ้าว่าจักต้องก๊าเตียวขาย เซาะแอ่วซื้องัวควายของก๊าเอาไปขายกว่าต่างบ้าน ยังมีต้าตางกาสี นำงัวควายดีหลายหมู่ ตั้งปางอยู่ฮิมตาง กั๋นตั้งตั๋วปางพร้อมเสี้ยง ก็เอาสัตว์ไปเลี้ยงหล่อหลั่งต๋ามฮิมฝั่งกงกา เถิงต๋าวันดา ตกต่ำจักใก้ค่ำลาลง ก็ไล่งัวควายลงกิ๋นน้ำฮิมฝั่งกำสาก่อน ควายลง ควายล้างตั๋วนอนอาบเล่น พ่องวิดวิ่งเต้นเป๋นสาย งัวควายหลายบุบุญ น้ำปอขุ่นมัวดำ สายในลำน้ำแม่ ล้างตั๋วแจ้ลงนอนกลางสาก่อนน้ำกว้าง ยามนั้นฝูงคนจาวบ้านก็เอากั๋น มาตักน้ำอาบน้ำกิ๋น หมู่คนยินจมด่าว่างัวควายต๋ายห้าต๋ายโหง ปากั๋นลงขุนเสียง ผ่อคนเลี้ยงบ่มีก้า เขาสั่งมาต๋าบอดต๋าลม คนด่าจมมีหลาย ปอยเอางัวควายกวนน้ำ ง่าวใบ้ล้ำบ่เกยหันไหน เปิ้นมาตักน้ำไปกิ๋น ไปอาบน้ำคุติ้วหาบเป๋นอาจิณ หื้อได้มากิ๋นน้ำเยี่ยวงัวควาย งัวควายกู้เจ้น งัวควายกู้เจ้นกู้จาติ ดูหมิ่นประมาทจาวเมืองว่าอั้นแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา เตโจยาโม ต๋อนตี้ 9 ก็บังคมสมเร็จเสด็จ ก็ฟังจบไปแหมต๋อนนึ่ง ในเรื่องราวของเตโจยาโม ตี้ได้นำมาเตสน์เตสนาหื้อกับสาธุชนญาติโยมตังหลายได้สดับฮับฟังกั๋นอยู่ เรื่องราวก๋านทดสอบก๋านอยู่ร่วมกั๋นในครอบครัว อันเนี้ยญาติโยมตังหลาย ดังตี้ได้กล่าวไปแต่ต้น ก๋านตกลงป๋งใจ๋อยู่ฮ่วมกั๋น ฝากผีฝากไข้ไว้ตวยกั๋น ก็จะต้องไว้เนื้อเจื้อใจ๋ซึ่งกั๋นและกั๋น ตรงกั๋นข้ามระหว่างสองกู้เนี่ย กู้นึ่งเปิ้นอยู่ตวยกั๋น เป๋นผัวแก้วเมียแสง มีความสุขบานหวั่นใจ๋ แหมกู้นึ่งเป๋นผัวเปรตเมียยักษ์ บ่ฟังกำกั๋น ซึ่งตางผัวก็ใค่ทดสอบ ทดสอบเมีย ระหว่างมาริกากับจั๋นตา ซึ่งมาริกานี้เป๋นกู้ฮักของยาโม ปรากฏว่าทดสอบในก๋านความฮักกั๋น ตางยาโม ปะกองลับหลังหน่อย ปดโธ่ เป๋นจ่ม เป๋นด่า เป๋นแจ้ง อันเนี้ยญาติโยมตังหลาย อยู่ตวยกั๋นหื้อความฮักความเคารพนับถือซึ่งกั๋นและกั๋น บ่ว่าจะต่อหน้า บ่ว่าจะลับหลัง หื้อมีความฮัก หื้อมีความซื่อสัตย์ต่อกั๋น กู้กั๋นตะหว่างยาโมกับมาริกา สุดท้ายมาก็ต้องหย่าร้างเลิกลาจากกั๋นไป เพราะไปกั๋นบ่ได้ เข้ากั๋นบ่ได้ อู้กั๋นบ่เถิงสามกำเจ็ดกำ ผิดหัวกั๋น สุดท้ายมายาโมก็หย่าร้าง แล้วก็บอกเลิกลากั๋นไปโดยดี ยาโมก็ไปอยู่กับเตโจเสี่ยว ด้วยความสุขบานหวั่นใจ๋ อันนี้ก็เหมือนเดียวกั๋นญาติโยมตังหลาย อย่างตี้เฮาดูข่าวผ่อข่าวผ่อคราว อยู่ตวยกั๋นบ่ได้ก็ตบหัวกั๋น เตะหัวกั๋น เดือดร้อนกั๋น ถ้ามันอยู่กั๋นบ่ได้ จากกั๋นด้วยดี มันไปบ่ได้แล้วก็ไปกั๋นด้วยดี ต่างคนก็ต่างไป ต่างใผต่างมัน บ่ต้องไปก่อกรรมกระตำเวร โอ้ ไปหันข่าวหันคราว ลาบ่ลาบางเตื้อละกั๋นไป เมินบ่นาน กึ๊ดเถิงกั๋น ใค่ได้แหม ปิ๊กมาหากั๋นแหม เตื้อเดียวบ่ปอ สองเตื้อ สามเตื้อ สุดท้ายมาก็บ่ละนิสัยเก่า ไปอยู่ตวยกั๋นก็ผิดหัวกั๋นแหม จ๋นเถิงขั้นตี้อันตราย ฆ่าฟันบั่นแตงกั๋นเหล่านี้เป๋นต้น นั้นก็ฝากไว้เน่อ อยู่ตวยกั๋นก็ต้องจ้วยกั๋น ผัวหิหามา เมียก็เก็บ ซื่อสัตย์ต่อกั๋น สุดท้ายก็จะได้ประสบกับความสุข ในต๋อนนี้ตางเตโจกับยาโมก่ำลังจะไปหาใหม่ จะได้กำได้หัว แล้วแต่กู้บุญบารมีจะมีก่อ ก่ำลังจะไปเอางัวควายไปก๊าไปขาย ก๊างัวก๊าควาย ต๋อนนี้ไปเถิงบ้านตี้เมืองกาสี ก่ำลังเอางัวควายไปเลี้ยงไปล่าม แล้วก็เถิงเวลางัวควายไปกิ๋นน้ำ ปรากฏว่าน้ำตี้งัวควายไปเล่นไปกิ๋นน่ะ เปิ้นมาตักกิ๋นตักอาบ น้ำขุ่น จาวบ้านจาวเมืองก็เริ่มจ่มเริ่มแจ้ง โอ้ บ่าวันนี้ต๋าบอด บ่ฮู้บ่หันกา เปิ้นตักน้ำกิ๋นน้ำเอือด เอามา เอางัวเอาควายมาเงี่ยวกิ๋น เงี่ยวงัวเงี่ยวควาย ก่ำลังเริ่มละ เริ่มจ่มเริ่มแจ้ง หมู่นี้จะเยียะจาใด เจ้าของงัวของควาย ยาโมกับเตโจ จะไปขอสูมาเปิ้นก่อ จะเยียะจาใด ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไป วันนี้ก็โป่งวางไว้เต้าอี้ก่อนเนาะ เตโจ ยาโม ธรรมะ หลักธรรมกำสอน ข ข้อเปรียบเทียบก๋านครองบ้าน ก๋านครองเรือน ฝากไว้กับทุกท่าน วันนี้ก็จะได้อู้จ๋ากับปี้น้องศรัทธาตังบ้านตังจองก่อนเนาะ วันนี้อย่างตี้ได้บอกไปแต่ต้น ต้องขอกราบขอบพระคุณต้านผู้อำนวยก๋านสถานีวิทยุทุกๆ สถานีในเครือข่ายคลื่นวิทยุสีขาวเปื้อจาวประชา ในเมตตาของต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม ซึ่งได้เมตตาถวายเวลาหื้ออาทิตย์ละ 1 ชั่วโมง พร้อมกั๋นนั้นตางคลื่นปกติเฮา บ่ว่าจะเป๋นวัดฝายหิน วัดหนองก๋าย CM 77 คลื่น 96 ขอบคุณต้านผู้อำนวยก๋านทุกสถานีตวย โดยเฉพาะตางคลื่นวิทยุสีขาวของเฮาเน่อ ก็จะมีกิจกรรมงานตี้ตางต้านอาจ๋ารย์พระครูและนักจัดรายก๋านในคลื่นได้แจ้งข่าวไป เปิ้นจะมีงานสระเกล้าดำหัว ขอศีลขอปอน ของเป๋นประจ๋ำปี๋ เปิ้นฮ้องว่าหยัง สระเกล้าดำหัว ขอศีลขอปอน ครูบาอาจ๋ารย์พระนักจัดรายก๋าน ซึ่งอันนี้ก็ติดต๋ามข่าวสารไป จะได้แจ้งเป๋นระยะระยะไป ตางวัดวังสิงห์คำก็ขออนุโมทนาบุญขอบคุณเน่อ ญาติธรรม ญาติโยม ตี้ตุ๊ลุงได้บอกไปว่า ปี๋ใหม่จะมาเถิงแถมแล้ว ปี๋ใหม่แก้วพญาวัน ปี๋ใหม่ปี๋นี้ก็แล้วแต่จะยึดถือเอาปฏิทินปักกะตืน ส่วนมากเฮาจาวล้านนาเฮาจะยึดถือฤกษ์ผานาทีวันดีปี๋ใหม่ ปี๋นี้ต๋ามก๋านคำนวณฤกษ์ผานาทีของโหรหลวง แล้วก็นักปราชญ์ราชบัณฑิตครูบาอาจ๋ารย์ปักกะตืนล้านนา ปฏิทินล้านนา เปิ้นก็ได้ประกาศไป ซึ่งก็จะเป๋นจานี้ไปแหมหลายปี๋ นั่นก็คือวันสังขารล่อง ตรงกับวันตี้ 14 เมษายน วันตี้ 14 เป๋นวันสังขารล่อง วันตี้ 15 เป๋นวันเนา วันตี้ 16 เป๋นวันเถลิงศกปี๋ใหม่วันพญาวันเน่อ ก็นำเรียนแจ้งหื้อญาติธรรมญาติโยม ส่วนมันจะแย้งกั๋นอย่างตี้ได้บอกไป แล้วก็เป๋นมาหลายปี๋ ถกเถียงกั๋น บ่ฮู้จักจบสิ้น จะถามตุ๊เจ้าเข้าวัดวันใด ไปวันไหน ญาติโยมตังหลายไปได้ตลอด ไม่มีผิด ไม่มีถูก บ่ได้จ๋ำกัด จะไปตั้งแต่ 1 เมษาไปจ๋นสิ้นเดือนเมษาก็ได้ บ่ผิดเนาะ แต่ว่าปฏิทินตางราชก๋านเปิ้นเขียนไว้ แล้วก็มันมีมาแต่ไท้แต่เดิม เมื่อก่อนมันฤกษ์ผานาที มันบ่เคลื่อน บ่คาย บ่ย้าย ก็อยู่ต๋ามนั้น ก็เหมือนอย่างบ้านเฮา เมืองเฮาเนี่ย ญาติโยมจะมีความเปลี่ยนแปลงไปต๋ามกาลเวลา เมื่อก่อนเฮาเตียวตี๋นกั๋นไปอะ บ่าเดี่ยวนี้จากเตียวมาปั่นรถถีบ มารถเครื่อง มารถยนต์ มาเครื่องบิน มันก็เหมือนเดียวกั๋น ฤกษ์ผานาทีก๋านเคลื่อนคล้าย อย่างตี้เปิ้นคำนวณมันก็มีก๋านเปลี่ยนแปลง เปิ้นว่าจะไปตางหน้าแหมเป๋น 10 ปี๋ปู๊น เฮาก็ปรับไปตั๋วเอง บางพ่องก็ โห สุมาเต๊อะ อ้างแผวเจ้นป้อเจ้นแม่แม่น เจ้นป้อเจ้นแม่ ถ้าเฮาจะเอาอันก็เตียวกั๋นเนาะ เจ้นป้อเจ้นแม่เฮาเตียวโลด ปรับไปต๋ามกาลเวลา อันนั้นเปิ้นเป๋นปฏิทินท่องเที่ยว ราชก๋านก็ทุกยุคสมัยเปิ้นก็บ่เปลี่ยนอะ 13 14 15 เป๋นปฏิทินสากล ประกาศเป๋นวันสงกรานต์ เทศกาลสงกรานต์ แต่เฮาถือเอาฤกษ์ผานาที ฤกษ์งามยามดี เปิ้นคำนวณแล้วก็เอาต๋ามนั้น บ่ต้องไปเถียงกั๋นเนาะ จะไปตานขันข้าว จะไปวันใดก็ไป แต่ก๋านตี้จะต้อนรับเถลิงศก เปิ้นอาจจะเอาวันตี้ 16 อย่างวัดวังสิงห์คำ วัดตุ๊ลุงนี่ ถือเอาปฏิทินฤกษ์ผานาที ปักกะตืนเป๋นหลัก เปิ้นประกาศมาใดก็เอาต๋ามนั้น ส่วนจะมาทำบุญตักบาตรตานขันข้าวตานอะหยังต่างๆ มาได้ตลอดเวลา เอวังโหตุ เดี๋ยวแล อาจจะในวันนี้ก็เป๋นวันดีตลอด ฝากไว้กับทุกท่านตวย กิจกรรมอันนึ่งญาติโยมตังหลายก็คือก๋านทำบุญก่อเจดีย์ทรายทุกวัด ในล้านนาเฮานี่เปิ้นตึงมี แล้วก็แป๋งไม้ก๊ำสะหลี ตานตุง ตุงไส้หมู ตุง 12 ราศีปี๋เกิดเหล่านี้ เป๋นวัฒนธรรม เป๋นจารีตฮีตฮอยตี้ได้ปฏิบัติมา ในปี๋นี้ก็เช่นเดียวกั๋น ญาติโยมก็ถาม ตุ๊ลุง ปี๋นี้แป๋งไม้กำหื้อปู๋จาก่อ ทีแรกว่าจะหยุดจะยั้ง เพราะงานมันนัก ญาติโยมก็ขอมา ก็ดำเนินก๋านจัดหื้อ คนเฒ่าคนแก่บ้านเฮาก็จ้วยกั๋นแป๋งไป เป๋นไม้กำหลวงเนาะ บ่ใจ้ไม้กำเต้านี้ก้อยนะ ไม้กำใหญ่กำหลวง ก็หื้อญาติโยมศรัทธาเป๋นเจ้าภาพ เจ้ามูลศรัทธาปู๋จา เล่มละ 500 บาท ต๋ามจิตเจตนา ต๋ามศรัทธา บ่ได้บังคับเนาะ ใผจะปู๋จาก็ได้ ใผบ่ปู๋จาก็สุดแล้วแต่ อันนี้จัดหื้อศรัทธาญาติโยมตี้จับจองไว้ ก็มีเจ้าภาพเจ้ามูลศรัทธาบริจาคปู๋จาเป๋นเจ้าภาพเพิ่มเติมมาจากตี้ตุ๊ลุงได้ประกาศไป ก็ขอบคุณอนุโมทนาบุญกับแม่บัวโรย ขนงาม ร่วมเป๋นเจ้าภาพหนึ่งเล่ม ร่วมทำบุญทราย 100 นางสาวชุติการ พีระคำ ร่วมทำบุญไม้กำหนึ่งเล่ม ทราย 100 ด็อกเตอร์ปิยรัตน์ เจริญทรัพย์ จากกรุงเทพมหานคร ร่วมทำบุญไม้กำหนึ่งเล่ม 500 บาท โยมอาจ๋ารย์แม่ดิลกา ไตรไพบูลย์ หมู่บ้านวังตาลวิลล่า สันผักหวานหางดง ก็ร่วมทำบุญเป๋นเจ้าภาพไม้กำหนึ่งเล่ม 500 บาท นอกจากนั้นก็มีโยมแม่อำพร ประมวลการ วังน้ำริน ร่วมสมทบทราย 100 บาท โยมป้อขาว แม่คำสุข ชุ่มพระวงศ์ พร้อมลูกหลานเป๋นเจ้าภาพไม้กำหนึ่งเล่ม ร่วมทำบุญทราย 100 โยมแม่สมทรง สิทธิตา ร่วมทำบุญทราย แล้วก็มีโยมแม่ละออ ปิยะจันทร์ พร้อมลูกหลานบ้านดอยซิว เป๋นเจ้าภาพทรายหนึ่งลำรถดั๊ม 2,000 บาท ปี้หนานจรัญ ปิยะจันทร์ หรือปี้หนานล่า เป๋นเจ้าภาพทำเสวียน เสวียนตี้จะก่อเจดีย์ทราย โยมปี้วัลลภา ภูลสุภา ไม้กำหนึ่งเล่ม โยมแม่จันทร์สม มอนศรี ไม้กำหนึ่งเล่ม แม่แสงจันทร์ ชัยทิพย์ ไม้กำหนึ่งเล่ม โยมสุรัตน์ เสาคำ หรือโยมตู่ ไม้กำหนึ่งเล่ม โยมแม่จันดี ชัยแสง บ้านไทยสมุทร ไม้กำสามเล่ม ทรายแหม 500 โยมแม่ทัศนี กุลจิต ทรายหนึ่งเล่ม ทราย 100 โยมแม่ยอดเรือน ช่างขาย ทราย 100 ป้ออรุณ แม่สุวรส ใจโต ไม้กำหนึ่งเล่ม ทราย 100 อันนี้สายบุญตี้เพิ่มเติมเนาะ ก็ขอขอบคุณอนุโมทนาบุญตวย ด้วยเวลาอันจ๋ำกัดเนาะ ก็จะได้ตั๊กตายปี้น้องตางบ้านตางจอง ส่วนตางหน้าจอเฟซบุ๊กไลฟ์ ก็มีญาติโยมศรัทธานาบุญเฮาเข้ามาหลวงหลายวันนี้ ต้องขอสุมาอภัยเนาะ ตางเทคนิคขัดข้อง ต้าน ผอ. ก็ดิ้นยุ่นๆ ยันๆ ยุ่นๆ ยันๆ ภาพบ่ค่อยนี้ ก็เดี๋ยวเสร็จนี่ก็ค่อยปรับค่อยแป๋งไปดีๆ เนาะ ขอบคุณทุกท่านเนาะ ตี้เข้ามาติดต๋ามฮับชมฮับฟังตางหน้าจอเฟซบุ๊กไลฟ์ ก็เดี๋ยวตุ๊ลุงจะไปไล่คอมเมนต์ผ่อมะลูน ต๋อนนี้ขออนุญาตตั๊กตายปี้น้องศรัทธานาบุญตี้ฟังจากคลื่นสถานีวิทยุเนาะ วันนี้ตางคลื่นสีขาวเปื้อจาวประชา จากตั้งแต่น่านเป๋นต้นมา ใผฟังอยู่ก็เจริญปอน โทรศัพท์เข้ามาร่วมในรายการได้ 081 783 6540 081 783 6540 ใผจะอู้จะเอยจะจ๋ากับตุ๊ลุงเข้ามาได้เน่อ เวลาก็ไปเรื่อยๆ วันนี้คลื่นสีขาวฟังอยู่ตางใดพ่อง โทรเข้ามา เจริญปอนโยมป้อเลี้ยงธนวัฒน์ สุสิงห์คำ อ๋อ ทุกสถานีเลยเน่อ โอ้ ดูแลกั๋นมา เอฟซี โดย นักบุญนักบุญ เออ ก๋ำลังใจ๋ต้านพระครูเน่อ วันนี้โทรไปไก๋ วันนี้อู้บ่ปอนัก ก็จะไปสาทั้งออกแก้วเจ้าสามการนะ สาต้านพระครูนะครับ สาธุ อนุโมทนาบุญกับป้อเลี้ยงเน่อ เออ เจริญปอน สาธุ เจริญปอนโยมป้อบุญธรรม ครับ ไหว้สาครับต้าน เออ เจริญปอน ฟังธรรมก่อน ได้ คติดีเน่อ สบายดีเนาะ ครับ สบายดีครับ เออ สาธุ ต้านก็สบายดีเนาะ ครับเนาะ ไปต๋ามสังขารธรรมมัน ครับ ครับ ต๋าม อนุโมทนาบุญกับป้อเน่อ สาธุ เจริญปอน โยมป้อบุญธรรมจากเวียงป่าเป้า เจริญปอน สายต่อไป ไหว้สาเจ้า ท่านพระครูเจ้า เออ เจริญปอน โทรมาจากบ้านโบกป่าห้า ตำบลนครเจดีย์นะเจ้า สาธุ ขอบคุณเน่อ สาธุ จากนครเจดีย์ ฮับฟังได้ชัดเจนดี เจริญปอน เจริญปอน ป้อหนานประเสริฐ จากน่าน ครับ เออ สาธุ เจริญปอน ฟังอยู่นี่ ม่วนดีครับ ชัดเจนดีเนาะ มีสาระประโยชน์ดีครับ เออ ฟังแล้วมันก็ตึงเข้าใจ๋เนาะ สาธุ อนุโมทนากับป้อหนานเน่อ เออ สาธุ สาธุ ขอบคุณป้อหนานประเสริฐจากน่าน ติดต๋ามฮับฟังตลอด บุญฮักษาเน่อ สายต่อไปจากตี้ไหนพ่อง อ้าว เข้ามาเน่อ ใผจะอู้จะเอ่ย ตั๋วตุ๊ลุง เมินๆ ปะกั๋น โดยเฉพาะคลื่นสีขาว อาทิตย์ละครั้งปะกั๋น วันนี้ก็หลายคลื่น แต่สายโทรเข้ามาบ่นัก เพราะเอฟซีตุ๊ลุงบ่ค่อยนัก บ่เหมือนครูบาอาจ๋ารย์ต้านอื่น ตางสถานีขนาดอันนี้ถ่ายทอดสัญญาณจากแป้ น่าน ละปูน ลำปาง พะเยา เจียงฮาย เจียงใหม่ มีคนอู้ตวยตุ๊ลุงเหีย ห้าหกคน ป้อเลี้ยงนี่เปิ้นเป๋นเอฟซี ตึงก๋ายตึงใจ๋ตลอดอยู่ละ แต่ตางอื่นๆ นี่บ่ค่อยมี ถ้าอย่าบ่กองตุ๊ลุงออกปุ๊บ ถ้าอย่าปิดแล้วบ่ฮู้ เอ้า เจริญปอน เจ้า ตุ๊ลุง อุ้ยเวียงป่าเป้าเจ้า อ๋อ อุ้ยเกิด เออ เวียงป่าเป้าเนาะ เจ้า สาธุ ขอบคุณเน่อ อนุโมทนา เจริญปอน นมัสการเจ้า อันนี้แม่ดาราหนองแตกเน่อ ฟังตึงวันเน่อ แต่บ่โทรเนาะ โทรบ่ตัน เปิ้นบ่ได้ บ้าไปเลย บ่ได้ก็โทรบ่ตัน ก็บ่มีใผโทรนี่ เออ เออ สาธุ อนุโมทนาเน่อ บุญฮักษา คนใดก็โทรบ่ตัน ก็ตุ๊ลุงก็โล่งลึง จะมีใผโทรหา บ่ได้ดักปิ้ง บ่มีใผ โทรศัพท์กำปอปวดแขน ใผจะโทรหา คนใดก็อ้างโทรบ่ตัน นี่ยังสายตุ๊ลุงนัก เออ ถ้าอย่างของหลวงพ่ออาจ๋ารย์พระครูอภิวัฒนวิกรมนี่ โอ้ นำว่า ตึงก็ได้ก็ตื๊ดตื๊ดตื๊ด เสียงเปิ้นม่วน เสียงเปิ้นเพราะ เสียงเปิ้นไพเราะ เสียงตุ๊ลุงในวังนี่มันม่วน ตึงมีใผใค่อู้ตวย อาจ๋ารย์คำเป๋นหยังอะ ฮู้ละ อาจ๋ารย์คำตึงฟังตลอดอยู่แล้วเนาะ อาจ๋ารย์คำแสงบุญนี่มันตึงแฟนคลับ แฟนพันธุ์แท้ แท้จะใด แท้จะป้อมหมีเขี้ยวบ่หล่อนแล้วนะ คนอื่นใค่ฟังเสียงคนอื่นพ่องนะ มีพ่องก่อ หมู่เอฟซีใหม่ๆ อะ ตึงมีใผเข้ามาเนาะ เวลาก็เหลือ 2 นาทีสุดท้าย เดี๋ยวถ้ามีใผตางวิทยุตุ๊ลุงจะตั๊กตางหน้าจอนะ อันนี้ฮ้างเวลาเปื้อจะอู้ อ้าว เจริญปอน เออ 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 มันเกิดตี้ไหน พระบาทไหน เออ อันก็บอกหมดๆ ก่ะ พระบาทละปูน พระบาทตากผ้า พระบาทไม้เป๋นซาว พระบาทหมดลง ว่าหมดๆ ฟังอยู่เจ้า เออ ฟังทุกวัน สัญญาณชัดเจนดีเนาะ เจ้า ชัดเจนดี เออ สาธุ อนุโมทนาเน่อ บุญฮักษา เออ อี้ก่ะ จะได้ฮู้ตังพระบาทพระบฏ พระธาตุเจ้าเจดีย์ตี้ไหนพ่อง จะได้ฮู้ตวย มีแล้วก่ะ บ่มีก็ไปตั๊กตังบ้านดีกว่าเนาะ ดีกว่ามันจะเปล่าๆ เจริญปอนญาติโยมศรัทธานาบุญ เออ นึกว่ามี ถ้าบ่มีก็จะตั๊กตังหน้าจอนะ เปิ้นรออุตส่าห์วันนี้บ่ตั๊กตังเฟซนะ เออ หื้อตังหน้าจอ เออ หื้อตังวิทยุ อ้าว เจริญปอน ฟังอยู่เนาะเจ้า สาธุ แม่ออนสันเจียงใหม่กา แม่ออนสัน ก็แม่ออนสันกำแปงบ่ เออ สาธุ บุญฮักษาเน่อ สัญญาณชัดดีเนาะ เจ้า เอ้า สาธุ จากแม่ออนชัดเจนดี สาธุ อนุโมทนาเน่อ เจริญปอน ปี้น้องศรัทธานาบุญตังหน้าจอ โยมปี้อัญชลี คำกิติ สาธุ เจริญปอนเน่อ โยมเพชร กราบไหว้สาเจ้า สาธุ เจริญปอน เจริญปอน ปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ ดอยซิว กราบถวายการต้อนรับหลวงป้อต้านพระครูสถิตเจติยารักษ์ วัดเจดีย์แม่ครัว เจริญปอน โยมลักษณา เกตดี โอ้ เด้งขึ้นไปหมอ โยมลักษณา เกตดี กราบสาธุเจ้า เจริญปอน เจริญปอน โยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ หลวงป้อ อันนี้เปิ้นจะเขียนคอมเมนต์ยาวหน่อย เจริญปอน ขอบคุณเน่อ กับโยมป้อเลี้ยง แม่เลี้ยงตวย เจริญปอน ปี้หนานอินสม เตปิน ปี้หนานอินสม 74 สาธุ น้อมสำนับ รับเสียงธรรม อี้ลอ เปิ้นจะมาเป๋นกลอน เป๋นบท เป๋นบทนะ เนี่ย เจ้าบทเจ้ากลอน เจริญปอน โยมแม่จันดี วิสุทธินันท์ กราบไหว้สาเจ้า สาธุ เจริญปอน โยมจนจันทร์ ซอนคำเน่อ ขอบคุณเน่อ วันนี้เวลาหมด หมดเวลา ตั๊กบ่เสี้ยงสักกำ 7 โมงละ ขอนำรายการจากไปก่อน กราบขอบพระคุณครูบาอาจ๋ารย์ญาติโยมทุกท่านเน่อ ตี้ได้ติดต๋าม เป๋นก๋ำลังใจ๋ในรายการมาโดยตลอด ขอบคุณท่านผู้อำนวยการทุกๆ สถานีตวย วันนี้เวลาหมด หมดเวลา ขอนำรายการจากไปก่อน ปะกั๋นใหม่วันต่อไปเน่อ อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ราษฎรแบบบัญชีรายชื่อ และพรรคการเมืองแจ้งรายชื่อบุคคลที่จะแต่งตั้งเป็นนายกรัฐมนตรี พรรคการเมืองแจ้งรายชื่อบุคคลที่แต่งตั้งเป็นนายกรัฐมนตรี ณ ห้องบางกอก อาคารไอราวัตพัฒนา ศาลาว่าการกรุงเทพมหานคร กำหนดระยะเวลายื่นคำขอลงทะเบียนใช้สิทธิ์ออกเสียงลงคะแนนก่อนวันเลือกตั้ง ตั้งแต่วันที่ 27 มีนาคม ถึงวันที่ 13 เมษายน การแจ้งเหตุที่ไม่อาจไปใช้สิทธิ์เลือกตั้งมีสองช่วงนะครับ คือช่วงก่อน